హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇంకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. మీకు థర్మోడైనమిక్స్ సంబంధించిన పీడిఎఫ్లు కానీ లేకపోతే సంథింగ్ ఏమన్నా డౌట్స్ ఉన్నా సరే కింద డిస్క్రిప్షన్లో టెలిగ్రామ్ లింక్ ఇస్తాను, దాంట్లో జాయిన్ అవ్వండి. ఈ వీడియోలో రిఫ్రిజిరేటర్ అంటే ఏంది, హీట్ పంప్ అంటే ఏందో చూద్దాం. రిఫ్రిజిరేటర్ ఇది డివైస్ విచ్ రిమూవ్స్ ది హీట్ ఫ్రమ్ ది బాడీ. హీట్ని రిమూవ్ చేస్తుంది రిఫ్రిజిరేటర్ అనేది. రిఫ్రిజిరేటర్ అంటే ఏంది? ఫర్ ఎగ్జాంపుల్ ఫ్రిడ్జ్ ఏం చేస్తుంది? మనం పెట్టిన ఏమన్నా దాంట్లో మనం ఏమన్నా వస్తువులు పెట్టినప్పుడు ఏమవుతుంది, దాని యొక్క టెంపరేచర్ని డిక్రీజ్ చేస్తుంది. డిక్రీజ్ చేసి ఏమవుతుంది, లాంగ్ టైంని అంటే ఫర్ ఎగ్జాంపుల్ ఫుడ్ ఐటమ్స్ అనుకోండి, ఫుడ్ ఐటమ్స్ని ఏం చేస్తాం మనం, ఓపెన్ ప్లేస్లో పెడితే అవి పాడైపోతాయి. పాడవకుండా ఏం చేస్తున్నాం మనం, దాని యొక్క టెంపరేచర్ డిక్రీజ్ చేయడానికి ఫ్రిడ్జ్లో పెట్టేస్తామండి. ఆ ఫ్రిడ్జ్లో పెట్టేస్తే ఏమవుతుంది, దాని యొక్క అంటే ఒక 2 days ఉండేది 4 days దాకా ఉంటుంది, ఏమీ డ్యామేజ్ అవ్వకుండా. అంటే దాని యొక్క టెంపరేచర్ ఏంది, ఇనీషియల్ టెంపరేచర్ కాడికి ఇంకా మనం చాలా తగ్గిస్తున్నాం. అలా తగ్గడం వల్ల దాని లైఫ్ టైం అనేది కొంచెం పెరుగుతుంది. టు అచీవ్ దిస్ ప్రాసెస్ ఇట్ రిక్వైర్స్ ఎనర్జీ. అలా జరగాలంటే దానికి కొంచెం ఎనర్జీ కావాలి ఫ్రమ్ ది ఎక్స్టర్నల్ సోర్సెస్. ఆ ఎనర్జీ ఎక్కడి నుంచి వస్తుంది, మనం ఎక్స్టర్నల్గా అప్లై చేయాల్సిందే. ఇన్ మెయిన్ పర్పస్ ఆఫ్ రిఫ్రిజిరేటర్ ఈజ్ ప్రొవైడ్ కూలింగ్ ఎఫెక్ట్. దీని మెయిన్ పర్పస్ ఏంది, కూలింగ్ ఎఫెక్ట్ని ప్రొవైడ్ చేయటం. దీన్నే రిఫ్రిజిరేటర్ అంటారు. డయాగ్రామ్ చూడండి. ఇందాక లాస్ట్ వీడియోలో మీకు హీట్ ఇంజిన్ అంటే ఏందో చెప్పాను. హీట్ ఇంజిన్ ఏంది, దాని డైరెక్షను హై నుంచి లోకి వస్తుంది. కానీ ఇదేంది, రిఫ్రిజిరేటర్ కాబట్టి లో నుంచి సింక్ నుంచి సోర్స్కి వెళ్తుంది. సింక్ నుంచి సోర్స్కి వెళ్ళాలంటే అది అసలు నార్మల్గా అయితే అది అవ్వదు. మనం ఏంది, అడిషనల్గా వర్క్ ఇన్పుట్ ఇవ్వాలి దానికి. ఇన్లెట్ వర్క్ ఇన్పుట్ ఇస్తేనే అది సింక్ నుంచి సోర్స్కి వెళ్తుంది. హై టెంపరేచర్ నుంచి లో టెంపరేచర్ కావాలంటే మనం ఏం వర్క్ డన్ అప్లై చేయకుండానే ఈజీగా వచ్చేస్తుంది. కానీ మనం లో టెంపరేచర్ నుంచి హై టెంపరేచర్కి వెళ్ళాలంటే ఏంది, అడిషనల్గా వర్క్ ఇన్పుట్ ఇవ్వాల్సిందే. వర్క్ ఇన్పుట్ ఇస్తే కానీ లో నుంచి హైకి వెళ్తుంది. ఇక్కడ సేమ్ ఇందాట్లాగే లాస్ట్ వీడియోలో చెప్పినట్టు హీట్ ఇంజిన్ ఉన్నట్టే సేమ్ ఉంటాయి, కానీ డైరెక్షన్ మారుతుంది. కింద నుంచి పైకి ఉంటుంది. వర్క్ అవుట్పుట్ ఏంది, దానికి బయటకు ఉంటుంది. దీనికి వచ్చేటప్పటికి ఇన్పుట్ ఉంటుంది. ఇందులో యూస్ఫుల్ ఎఫెక్ట్ ఏంది, ఇది రిఫ్రిజిరేటర్ కాబట్టి మనం దేనికి వాడతాం, రిఫ్రిజిరేటర్ కూలింగ్ ఎఫెక్టేగా. ఆ కూలింగ్ ఎఫెక్ట్ యాడ్ ఉంటుంది, క్యూఎల్ అనేది కూలింగ్ ఎఫెక్ట్. నెక్స్ట్ హీట్ పంపు. హీట్ పంప్ అంటే ఏంది, సేమ్ రిఫ్రిజిరేటర్ వచ్చేటప్పటికేమో కూలింగ్ ఎఫెక్ట్, హీట్ పంప్ వచ్చేటప్పటికేమో హీట్ ఎఫెక్ట్. అంటే మనం వింటర్ సమ్మర్ అనేది 2 సీజన్స్ ఉంటాయి. మనం వింటర్లో వచ్చేటప్పటికి ఏం చేస్తాం, సమ్మర్లో వచ్చేటప్పటికి ఏం చేస్తాం. సమ్మర్లో కాబట్టి బాగా వేడిగా ఉంటుంది కాబట్టి ఏసీని యూజ్ చేసుకొని మనం రూమ్ టెంపరేచర్ని కూల్ చేసుకుంటాం. అలానే కనుక వింటర్లో వచ్చేటప్పటికి మనం ఏం చేస్తాం, రూమ్లో చాలా కోల్డ్గా ఉంటుంది. కోల్డ్గా ఉన్నప్పుడు ఏం చేస్తాం, మనం లోపల కొంచెం టెంపరేచర్ని ఇంక్రీజ్ చేసుకుంటాం. ఆ ఇంక్రీజ్ ఎలా చేస్తామంటే హీట్ పంప్ని యూజ్ చేసుకొని మనం రూమ్లో ఉన్న కూలింగ్ ఎఫెక్ట్ని తగ్గించుకోవచ్చు. కూలింగ్ ఎఫెక్ట్ని తగ్గించుకొని కొంచెం టెంపరేచర్ ఇంక్రీజ్ చేసుకోవచ్చు. దాన్నే హీట్ పంప్ అంటారు. హీట్ పంప్ ఈజ్ ఏ డివైస్ హూజ్ పర్పస్ ఈజ్ ప్రొవైడ్ ది హీటింగ్ ఎఫెక్ట్. దాని పర్పస్ ఏంది, హీటింగ్ ఎఫెక్ట్ని ఇవ్వటమే. సేమ్ డయాగ్రామ్, ఏముండదు తేడా. కింద వచ్చేటప్పటికి రిఫ్రిజిరేటర్లో వచ్చేటప్పటికి కిందది యూస్ఫుల్ ఎఫెక్ట్, ఇది హీట్ పంప్ కాబట్టి QH అనేది యూస్ఫుల్ ఎఫెక్ట్. ఓకే ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ ది వాచింగ్ వీడియో. ప్లీజ్ సబ్స్క్రైబ్ ది ఛానల్.